వెల్కమ్ టు అవర్ ఛానల్. ప్రస్తుతం మనతో పాటు ఉన్నారు ఈఎన్టీ స్పెషలిస్ట్ డాక్టర్ చావా ఆంజనేయులు గారు. హలో డాక్టర్. హలో డాక్టర్, శ్వాస తీసుకోవడంలో ఇబ్బందులు వస్తుంటాయి కదా, అసలు అది దేనివల్ల వస్తుంది? యూజువల్గా మనకి గాలి తీసుకోవటం ఇబ్బంది అనేది ఎక్కువ మందిలో ముక్కు ప్రాబ్లం నుంచి వస్తుందండి. అది ముక్కులో బోను వంకర కావచ్చు, కండ పెరగటం కావచ్చు, పాలిప్స్ రావటం కావచ్చు, ఏదన్నా ట్యూమర్స్, ఓల్డ్ ఏజ్ పీపుల్ అయితే ట్యూమర్స్ నుంచి కానీ, అలానే పిల్లల్లో అయితే ఎడినాయిడ్ ప్రాబ్లమ్స్, టాన్సిల్ ప్రాబ్లమ్స్ నుంచి యూజువల్గా మనకి బ్రీతింగ్ ప్రాబ్లమ్స్ వస్తాయి అన్నమాట. కొంతమందిలో బేస్ టంగు ఎపిగ్లాటిస్ అంటాం, అంటే మన టాన్సిల్ కింద భాగంలో ఉంటాయి, వాటి నుంచి కూడా ప్రాబ్లం రావచ్చు. సాధారణంగా ఈ ముక్కు మూసుకుపోవడానికి కారణం ఏంటంటే పిల్లల్లో చూసామనుకోండి, ఏజ్ రిలేటెడ్గా 2 to 10 yearsలో చూస్తే సాధారణంగా టాన్సిల్లు, ఎడినాయిడ్ ఈ రెండు హైపర్ట్రోఫీ కావటం, రికరెంట్గా ఇన్ఫెక్షన్ రావటం, వాటి నుంచి బ్రీతింగ్ ప్రాబ్లం వస్తుంది అనమాట. 15 సంవత్సరాల నుంచి చూసామనుకోండి, సాధారణంగా ఎక్కువ మందిలో ఒబేస్ చిల్డ్రన్లో ఆర్ ఒబేస్ అడల్ట్స్లో వస్తుందన్నమాట. వాళ్ళు బాగా ఊబకాయ ఉండటం వలన మెడ కూడా తిక్కుగా ఉండి, మన గొంతు పక్కన టాన్సిల్ పక్కన సాఫ్ట్ ప్యాలెట్ పక్కన బాగా లావుగా అయిపోయి గురకొస్తుంది అనమాట. వీళ్ళల్లో కనుక కొద్దిగా ఎపిగ్లాటిస్ ప్రాబ్లం, బేస్ టంగ్ ప్రాబ్లం, అంటే కొద్దిగా ఎపిగ్లాటిస్ ఎక్కువ సైజు ఉన్నా, కొంచెం ఆ టంగ్ లావుగా ఉన్న వాళ్ళు ఇది ఇంకా తొందరగా వచ్చే అవకాశం ఉంటుంది అనమాట. అంటే నార్మల్ టంగ్ సైజే కానీ కొద్దిగా సైజు ఎక్కువ ఉంటుంది, అది అబ్నార్మల్ కూడా అనుకోం. ఈ అబ్నార్మల్ సైజు టంగ్ ఉన్న వాళ్ళు కూడా తొందరగా కొద్దిగా వెయిట్ పెరిగినా కూడా ఈ శ్వాస తీసుకోవటం ఇబ్బందిగా ఉంటుందండి. ఈ శ్వాసతో ఇబ్బంది ఉన్న వాళ్ళు మెయిన్గా మనం చేయాల్సింది ఏంటంటే ముక్కుని, గొంతుని జాగ్రత్తగా పరీక్ష చేసుకోవాలి. ముక్కుని నేసల్ ఎండోస్కోపీ విధానం ద్వారా, గొంతుని వీడియో లెరింగోస్కోపీ విధానం ద్వారా చెక్ చేసుకున్నట్లయితే మనకి ప్రాబ్లం ఏంటో డెఫినెట్గా తెలుస్తుందండి. అంటే ముక్కులో బోను వంకర ఉందా, కండ పెరిగిందా, పాలిప్స్ కానీ ఏమైనా ఎక్స్ట్రా గ్రోత్స్ ఉన్నాయా, ఎడినాయిడ్ ఎలా ఉంది, టాన్సిల్ సైజ్ ఎలా ఉంది, బేస్ టంగ్ ఎలా ఉంది, సో వన్స్ మనకి స్ట్రక్చరల్ ప్రాబ్లమ్స్ అన్నీ తెలిసినట్లయితే మనం దీన్ని ఈజీగా మేనేజ్ చేయొచ్చండి. సో డాక్టర్, బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు ఇప్పుడు దివాళీ వస్తుంది కదా, సో దీనికి ఎలా ప్రికాషన్స్ తీసుకోవాలి? ఈ బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు ఏంటంటే మెయిన్గా వాళ్ళు చలిగాలికి ఎక్స్పోజ్ కావటం మంచిది కాదు, పొల్యూషన్కి ఎక్స్పోజ్ కావటం మంచిది కాదు. చలిగాలికి ఎక్స్పోజ్ అయినా, పొల్యూషన్కి ఎక్స్పోజ్ అయినా, అంటే పొల్యూషన్కి ఎక్స్పోజ్ అయినప్పుడు పొల్యూటెంట్స్ పోయి ఎడిమాని క్రియేట్ చేస్తాయి. మరీ చలిగాలికి ఎక్స్పోజ్ అయినా అది కూడా మన మ్యూకోజల్ ఎడిమాని క్రియేట్ చేస్తుంది. సో దీవాళి ఇప్పుడు వస్తుంది, ఈ దీవాళిలో పొల్యూషన్ చాలా ఎక్కువ ఉంది, కెమికల్ ఎక్స్పోజర్ ఎక్కువ ఉంటుంది, పొగ అదంతా వస్తుంది. పొగతో పాటు దాంట్లో ఉన్న కెమికల్స్ ఏవైతే వాళ్ళు యాడ్ చేస్తారో అవి కూడా బయటకు వస్తాయి అన్నమాట. వీటి నుంచి ఏమవుతుందంటే ఇప్పుడు చాలామందిలో ముక్కు సంబంధించిన ఆ ముక్కులో కండ పెరిగి ఆల్రెడీ బోన్ వంకర ఉన్నోళ్ళలో కానీ, కొద్దిగా ఎలర్జీ ప్రాబ్లం ఉన్నోళ్ళలో కానీ సివియర్గా బ్రీతింగ్ ప్రాబ్లం వచ్చే అవకాశం ఉంటుంది. ఒక్కోసారి ఆ బ్రీతింగ్ ప్రాబ్లం వచ్చినా, దగ్గు వచ్చినా అది ఇమ్మీడియట్గా తగ్గదు, చాలా రోజులు మందులు వాడాల్సి వస్తుంది. సో ఎవరికైనా ముక్కు సంబంధించిన బ్రీతింగ్ సమస్యలు ఉన్నట్లయితే వీళ్ళు ఎట్టి పరిస్థితుల్లోనూ ఈ స్మోక్ వచ్చే దీపావళి టపాకాయల దగ్గరికి వెళ్ళకపోవటం మంచిది. వెళ్ళటం వలన చాలా సీరియస్ ప్రాబ్లమ్స్ కూడా వచ్చే అవకాశం ఉంటుంది. బై ఛాన్స్ ఎప్పుడన్నా ఎక్స్పోజ్ అయినట్లయితే, అంటే అనుకోకుండా ఎక్స్పోజ్ అయితే ఇమీడియట్గా ముక్కులో చుక్కల మందు వేసుకొని, యాంటీహిస్టమిక్ ట్యాబ్లెట్ వేసుకొని ఆవిరి పట్టుకున్నట్లయితే దాని ఇంటెన్సిటీ కూడా మనకి చాలా తక్కువ ఉంటుంది. సో మీరు బై యాక్సిడెంట్లుగా కనుక పొల్యూటెంట్స్కి ఎక్స్పోజ్ అయితే యాంటీ అలర్జీ ట్యాబ్లెట్, డీకంజెస్టెంట్ నేసల్ డ్రాప్స్, స్టెరాయిడ్ నేసల్ స్ప్రే వేసుకున్నట్లయితే యూజువల్గా దాని ఎఫెక్ట్ చాలా ఒకటి తగ్గిద్ది అన్నమాట. ఈ బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు ఎటువంటి ఫుడ్స్ అవాయిడ్ చేసుకుంటే బెటర్ అంటారు? యూజువల్గా బ్రీతింగ్ ప్రాబ్లం ఉన్న వాళ్ళు ఏంటంటే యూజువల్గా ఈ బ్రీతింగ్ ప్రాబ్లము ఎక్కువ కావటానికి కారణాలు చల్లటి పదార్థాలు తినటం, మరీ పుల్లటి కొంచెం పుల్లటి కాదు, మరీ పుల్లటి పదార్థాలు తినటం, అలానే మరీ స్పైసీ కూడా తినొద్దు. ఎందుకంటే మరీ స్పైస్ పదార్థాలు తిన్నా కూడా ముక్కులో ఎడిమా వచ్చి కంటిన్యూస్గా సెక్రేషన్స్ కూడా వచ్చే కొంతమంది అంటారు మిరపకాయలు తినగానే ముక్కులోంచి నీళ్లు కారుతున్నాయి. సో టూ మచ్ స్పైసీ ఫుడ్, టూ మచ్ కోల్డ్ ఫుడ్ వీలైనంత వాటికి అవాయిడ్ చేయటం మంచిది. ఎందుకంటే ఈ సోర్నెస్ ఉన్న ఫుడ్ కానీ, మరీ కోల్డ్ ఫుడ్ కానీ మ్యూకోజల్ ఎడిమాని క్రియేట్ చేస్తుంది ముక్కులోను, గొంతులోను. సో ఇవి వచ్చినప్పుడు ఏమవుతుందంటే ఆ ఎడిమాలో బ్యాక్టీరియా కానీ, వైరస్ కానీ, ఫంగస్ కానీ గ్రోత్ అయ్యి మనకి ఇన్ఫెక్షన్స్ని తీసుకొచ్చే అవకాశం ఎక్కువ ఉంటుందన్నమాట. సో ఇవి అవాయిడ్ చేయాలి. బేసిక్గా చల్లటివి, మరీ చల్లటివి, మరీ పుల్లటివి,
మరీ స్పైసీ ఫుడ్. అలానే కొంతమందిలో గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఉంటుంది. వీటి నుంచి కూడా ఈ బ్రీతింగ్ ప్రాబ్లమ్స్, ముక్కు సంబంధించినవి కానీ, గొంతుకు సంబంధించినవి కానీ, లంగు సంబంధించిన ఆస్తమా కూడా ఇంక్రీజ్ అయ్యే అవకాశం ఉంటుంది. దీన్ని గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అంటాం. ఈ ప్రాబ్లం ఉన్నోళ్ళు మటుకి కాఫీ, టీని అవాయిడ్ చేయాలి. ఫుడ్ కూడా మరీ స్పైసీ ఫుడ్, మసాలాలు ఎక్కువ తినకూడదు. అలానే ఫుడ్ తీసుకునేటప్పుడు కూడా కొద్దిగా ఎక్కువ సార్లు తీసుకోవాలి. లేట్ నైట్ ఫుడ్స్ని కూడా అవాయిడ్ చేయండి. ఎందుకంటే కొంతమంది అంటారు మిడ్ నైట్లో కాఫ్ వస్తుందని. ఈ మిడ్ నైట్లో కాఫ్ రావడానికి మెయిన్గా ఏంటంటే గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ అనగా లెరింగోఫెరింజియల్ రిఫ్లెక్స్ డిసీజ్ అంటాం. ఈ యాసిడ్ గొంతులోకి వచ్చి ఇది మనకు ప్రాబ్లమ్ని క్రియేట్ చేస్తుంది అన్నమాట. టీ కాఫీ అవాయిడ్ చేయాలన్నారు కదా డాక్టర్, టీ కాఫీ వల్ల ఏమవుతుంది? టీ కాఫీ వల్ల ఏమవుతుందంటే మనకి గ్యాస్ట్రిక్ స్టిమ్యులేషన్ పెరిగింది. గ్యాస్ట్రిక్ స్టిమ్యులేషన్తో పాటు ఈసోఫేజియల్ స్పింక్టర్స్ కూడా రిలాక్స్ అవుతాయి. అప్పుడు ఏమవుతుందంటే మనకి పట్టులో గ్యాస్ట్రిక్ కంటెంట్స్, ఎసిడిక్ కంటెంట్స్ గొంతులోకి వచ్చేసి ఆ గొంతులో కాఫ్ రావడానికి, వాయిస్ చేంజ్ రావడానికి, సైనసైటిస్ ప్రాబ్లమ్స్ రావడానికి, పిల్లల్లో ఎడినాయిడ్ ప్రాబ్లమ్స్ రావడానికి కారణం అవుతుంది అన్నమాట. ఓకే డాక్టర్, చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు. థ్యాంక్ యూ సో మచ్. నమస్తే.